Yay! Yeah. Finally, we met each other. Yes. Hey, hey. And life goes on. 가볼까요? Life goes on. Woo! 오늘날 세상이 멈췄어 아무런 예고도 하나 없이 봄은 기다림을 몰랐어 눈치 없이 와버렸어 잠깐 지워진 거리 여기가 멈춰있는 나의 혼자 가는 시간이 미안해 말도 없이 yeah. 오늘은 비가 내릴 것 같아 흠뻑 젖어 버렸네 아직도 멈추진 않아 소나 푸른 보다 빨리 달려가 그럼 될 줄 알았는데 나 겨우 사람인가 봐 몸이 아프네 세상이란 너무 진감기 덕분에 눌러보는 먼지 쌓인 내 감기 넘어진 채 청하는 엇박자의 춤 겨울이 오면 내 시작 뜨거운 숨 끝을 보이지 않아 충분히 Hey!
My everything, my brother too.
될줄 알았는데 난 겨우 사람인가 봐. 몹시 아프네 세상이란 놈이 죽감기 덕분에 눌러보는 먼지 쌓인 그 감기 넘어진 채 청하는 엇박자의 춤 겨울이 오면 내 시작 더 뜨거운 숨 어찌 보이지 않아 출근가요 사람들은 말해 세상이 다 변했대 다행히도 우리 사이는 아직 곁에 안 변했네 하던 시작과 끝 안녕이란 말로 오늘과 내일을 또 함께 이어보자고 하지만 어둠에 숨지만 빛은 더 떠오르니까 끝이 보이지 않아 돌아오겠지 아무 일도 없던 듯이 yeah.
새해 복 많이 받으라.
깔끔하게 깨려버린 너라는 병. Oh no, 타나무 허여가지. 모르게 특별하지. 너의 진짜 걸음걸이 마트와 사소한 적은 습관들까지. 참 말하지 너무나 또 내가 영웅이 된 결할겨. Oh no, 말하지 오면 너희 처음부터 내게 아니었다겨. Oh no, 세계에 보고 버린 스카프 버린 헌조를 도망치게 해달라며 기도했어. 너의 상처는 나의 상처 깨달았을 때면 다짐했던 거 이게 손으로 무시 나에게로 제안이 안 맞게. Let me fly. Oh my my my.
Oh,
Intimate sentiment of the song, which opened to that primeval cosmic night that was soul. Long before there was conscious ego, and when we saw far beyond what a conscious ego could ever reach. Thank you.
살아있는 예수. 예수도 술이 짓고 마시며 취해도 You don't know, you don't know, you don't know what to do. 내가 보여줄게 나 전혀 다른 걸 주제 I'll be what? 거실 나무로 내 마이크 절대로 한숨에 나오는 소리 따위 넣자 해가 뜰 때까지 we're the party, yeah 잠이 들 때까지 we're the party, yeah Sing it, pull up, dance, drink it, mash up, dance 우린 두번 태어나 현장에 영토 시대에 엄청 나와 예소토 Can't help wait for sure 마셔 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 내 술잔에 빠져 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 미친 내 술잔에 마셔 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 내 술잔에 빠져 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 미친 내 술잔에 Sick of this fake love, fake love, fake love.
사랑은 안 슬퍼도 깊은 척할 수가 있었어. 널 위해서라면 난 아파도 강한 척할 수가 있었어. 사랑이 사랑으로 너무 완벽하게 내 애들이 자꾸 다 숨겨지게 이루어지지 않는 꿈 속에서 피울 수 없는 꽃을 키웠어. Now you're so bad, now you're so bad. 너를 위해 여기까지 쓰러지잖아. Now you're so mad, now you're so mad. 널 지워 널 용 이대로 해. Now you're so bad, now you're so bad. 너를 위해 여기까지 쓰러지잖아. Now you're so mad, now you're so mad. 널 지워 널 용 이대로 해. I'm so sick of this fake love, fake love. Mark 차트 빌보드 정상에 올랐습니다. 영어로 부르지 않았는데 노래 차트 10위권에 진입한 것도 빌보드 59년 역사상 처음입니다. Kids have been camped out in line for days because the Korean band BTS. Rolling Stone. 방탄소년단의 노래가 뻔한 주제만 이야기하는 여느 K-POP과 다르다고 했습니다. No matter who you are, where you're from, your skin color, your gender identity, just speak yourself.
to get this hype. Hey, yeah. You can't call me artist. Artist. You can't call me idol. Idol. Thank you.
Let's go. 처음에 널 알아보게 됐어. 서로 불러왔던 것처럼. That's right. 그만 섞기에 네가 말했죠. 내가 찾아 헤매던 너라는 걸. 우리 만남은 우리 만남은 수학의 공식 수학의 공식. So you are in my heart. Who do you have something? 해당의 주어진 운명의 증거. 너는 내 꿈의 주소. Take it, take it. 너에게 내민 내 손을 정해진 숙명. 걱정하지 말라. 이 모든 건 우연이 아니니까. We want to tell love, baby. 운명을 찾아낸 둘이니까. Let's go, let's go. 우주가 생긴 그날부터 계속 무한의 세계를 넘어서 계속 우리 이제 세대. Oh yeah. 그때가 오늘은 아니지. No no, not today. 아직은 조금 더 그때.
No no, not today. No no no, not today. 그래 우리는 extra, we're still part of this world. Extra plus on and on. 그것도 별거 아니야. 오늘은 절대 죽지 마라. 빛은 어둠 뚫고 나가. 세상 너도 wonder. Baby, yes I wonder. 날아갈 수 없어 뛰어 Today we will survive. 뛰어갈 수 없어 걸어 Today we will survive. 걸어갈 수 없어 기어 기어서 나도 빌려 가나 참 젖은 발사 Now not today. Now not today. 뱃살들 하나 hands up. 친구들 하나 hands up. 나를 믿는다면 hands up. 젖은 발사 죽지 않아 묻지 마라 소리 질러 Now not today. 걷지 마라 울지 않아 손을 들어 Now not today. Now not today. Say what? Now not today. Say what? Now not today. 젖은 발사 Too hot 성공은 doubling. Too hot 차트리 더블은 Too hot We on traveling Too hot 눈까지 멈추게 우린 하트가 없었다 다시 오빠 돌아가도록 전부 믿었기에 What you say yeah Say yeah 오늘은 난 집어줘 Say yeah 너 곁에 나를 믿어 Together we won't die 나 곁에 너를 믿어 Together we won't die 함께 나는 말을 믿어 방탄이라고 믿어 Now not today. Now not today. 백세들 하나 hands up. 친구들 하나 hands up. 나를 믿는다면 hands up. 죽지 않아 묻지 마라 소리 질러 Now not today. 걷지 마라 울지 않아 손을 들어 Now not today. Now not today. Say what? Now not today. Say what? Now not today. 눈 속에 두려움 따윈 걸어 널 가둔 눈길에 천천 따윈 부스 승리 그날까지 무릎 꿇지 말고 무릎 치지 마 It's not today oh, oh. Now not today Now not today 발사들 하나 hands up Say what? 친구들 하나 hands up Say what? 나를 믿는다면 hands up 죽지 않아 묻지 마라 소리 질러 Now not today 굴지 마라 울지 않아 소리 질러 Now not today Now not today Say what? Now not today Say what? Now not today 죽지 마라 The world is complex. We was looking for love. 나도 그래 그런 사람 그 중 하나였어. 진짜 사랑인 줄 뭔지 믿지도 않으면서 습관처럼 사랑하고 싶다 짓거렸던. But I found myself, the whole new myself. 나도 헷갈려 대체 어떤 게 진짜인지. 널 만나고 내가 책이란 걸 안 걸까? 아니 네가 내 책장을 넘긴 걸까? Yeah. 당신이 사랑하는 내가 되기 위해서 그 좋아하는. 그 넌지 그저 당신을 위해서 싫어하는 너도 과도함에 그 업도 당신의 웃음과 행복이 내 행복의 척도 이런 내가 이런 내가 당신의 사랑받을 자격이 있었다 언제나 당신의 최고가 되기 위해 노력을 해 이런 모습은 몰랐음에 어디 Yeah 네 그랬듯이 마스크 화도로 나온 반겨주는 her 그대만의 별 아무 일 없이 빛나면서도 가장 빛날 시간은 나 Mask off Lose 너의 짐을 내려놔 호듬을 즐겨 죽일 듯이 쏴내는 조명도 없이 그저 맘 가는 대로 감하는 대로 나 앉았는 대로 Take time Dark is over 내 모든 wonder Wonder 애제한 answer Answer I call you her Her Ay 그 소만 Turn Turn Yo 내 모든 wonder I dare answer, I call you her, her. Cause you're my tear, tear, tear.
보고 싶다 이렇게 말하니까도 보고 싶다 너의 사진을 보고 있어도 보고 싶다 너무 계속 시간 나는 우리가 맵다 이제 얼굴 한번 보는 것조차 힘들어진 우리가 저긴 온통 겨울 보내 8월에도 겨울이 와 마음은 시간이 달려가네 홀로 남은 서울 열차 네 손 잡고 지금 반대편까지 가 겨울을 끝내고 봐 그리움들이 얼마나 눈처럼 내려 그 봄날이올까 공을 떠드는 자 긴 먼지처럼 날리는 눈이 나라면 조금 더 빨리 내가 탈 수 있을 텐데 난 꽃이 떨어져요 더 조금씩 멀어져요 보고 싶다 보고 싶다 보고 싶다 보고 싶다 얼마 와, 우리가 변한 거지 뭐 모두가 그런 거지 그래 믿다는 야 넌 떠났지만 단 하루도 널 잊은 적이 없어 지난 솔직히 보고 싶은데 이만 너를 지울게 그대로 원망하기보다 널 아프니까 널 불안해 본다 연기처럼 하얀 연기처럼 말로는 지운다 해도 사실 난 아직 널 보내지 못하는 내 꽃이 떨어져요 또 조금씩 멀어져요 보고 싶다 보고 싶다 보고 싶다 보고 싶다 얼마나 기다려 Let's go!
방탄은 처음이지? Make some noise! Hey, you ladies and gentlemen. 준비가 됐다면 부르세요. 다른 것들과는 다르게. Sing one! 내 스타일로, 내 스타일로. 색이는 두 개월 때. Sing one! 분위기가 킬러미터일 때. Sing one! 잘 몰랐지만 그 뒤라네. Double and double head, that one and double head. Both of that that I hear. Double and double head, shuffle that you know, yeah. Both of that that I hear. Everything, everything, everything. Say la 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 la. 소리 들어 소리 질러 burn.
세워라 다 와와 Burn it up 전부 다 뚫어야지 Turn it up 새벽이 나갈 때까지 그 사람도 돌보리 적기게 그만해 너무 적길래 지쳤을 적 결연한 사람 이제 So what 이대로 살아 장인거야 애쓰지 좀 말아 저도 괜찮아 Our body say la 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 la
없다고 해줘. Oh. 내게 그럴 용기가 없어. 내게 마지막 선물을 줘. 더는 돌아갈 수 없도록. So, 방탄은 처음이지? Make some noise! And ladies and gentlemen, yeah! 준비가 됐다면 부를게. Yeah! 다 녀석들과는 다르게. Yeah! 내 스타일로, 내내내 내 스타일로. Yeah! 어제 이랬지 every day. Yeah! 네가 클럽을 서울 때. Yeah! 잠을 넣지 말고 드럼에. Just to die, man. Yeah, what a talk, talk, talk. I'm that to be die, man. 모두 비실이 디디디 디디 디디디디. 말하는 상관이 없어. 커다 희망이 쩍. 앞에 있는 머리부터 발끝까지 전부 다. 쩍쩍. 하루의 절반을 작업해. 쩍쩍. 작업실 틀어 사는 청춘 썩어도 덕분에 멀어가는 달래는 손으로 손을 흔들어 그게 소리지만. 쩍쩍. 밤새 일하지 않는데.
BTS 우리가 사랑하는 법 절대로는 절대로는 같아 사랑하는 것 R.A. So now I'm telling you the story 난 이렇게까지 사랑해봤어 너 story This is just a little shot in my home I didn't body 이 노래 하면 주소 The rebels could never stop me They could never be charming This is my ideology 우리 the world can't get but my heart's blood Nobody What's up? That's moody kid None of them ain't 사랑해보지 않았다면 꼭 나처럼 해보는 게 없대 사랑 감정이라 게 묘한데 넌 울게 내 너는 울게 하는 놈에게 가더라도 Get it slow 그래 그게 사랑 누구 치질하라고 말하지만 난 좀 알겠잖아 사랑할 때 너마다 상처받지 않은 것처럼 내 모든 걸 아상할 때도 터질 것처럼 사랑할 때는 좀 화끈하게 노래할 때는 좀 따끔하게 좀 화끈하게 좀 따끔하게 우리 사랑할 때는 좀 화끈하게 노래할 때는 좀 따끔하게 좀 화끈하게 이게 한마디로 방탄스타일 이게 한마디로 방탄스타일 이게 한마디로 방탄스타일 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 What's up? 배고파 너의 오빠 너의 사랑이 남아 무고파 배고파 너의 오빠 널 갖고 말 거야 to go fight 왜 내 맘을 칙칙대고 칭칭대고 나는 진지하게 지질하게 시작 걸겠고 뭐니 신경쓰여 따끈해 너만 들어 거품 뒤지 불켜 이래야 네 연이 늘어 한가지 더 날아간다면 참 잘갈 것 같아 가나다라 마바사 아하쿠나마타타 똑같은 폭풀 타는 왜 자꾸 화가날까 그렇다고 당연히만 쉬운 남자 아니야 난 달랐어 난 달랐어 네가 뭔데 너만 잘났어 왜 나를 자꾸 놀려 놀려 너 이제 그만 hold up, hold up 꽉 잡아 날 덮치기 전에 내 맘이 널 놓치기 전에 See what you want, see what you want 네가 진짜로 원하는 게 뭐야 꽉 잡아 날 덮치기 전에 내 맘이 널 놓치기 전에 See what you want, see what you want 네가 진짜로 원하는 게 뭐야 왜 내 맘을 흔드는 See what you want, see what you want 네가 진짜로 원하는
now for my next number, return to the classic. Let's go!